to your family, to your parents, to your office, to your company, to your establishment, to your organization, to your society, to your state, but also to the entire country. So many talents of so many young, energetic, intelligent, wherein there are 72,000 kinds of nurse, 36,000 male and 36,000 female, our Shastras tell us. This body, this human body, which we neglect so much, which we don't regard so much, which we don't care for so much, willingly, unwillingly, wittingly or unwittingly, is so valuable that an American scientist has estimated the worth of the body as some thousands of trillions of dollars, not billions. I am quoting with the memory, perfect memory, ladies and gentlemen. He has said, I wanted to calculate it in terms of peace also. The zeros went on, went on, went on. So I stopped somewhere. This human body is worth some thousands of trillions of dollars. I don't know how you people think over and try to arrive at some conclusion. So that is the human birth. When this human birth is thrown upon us because of our past good deeds, over so many innumerable thousands of births and deaths, we have come to this stage of human nature, human body. And this body should not be spoiled. This body should not be misused in whatever capacity you are. In whatever small or big field you are, try to improve upon it. If you are an engineer, become a chief engineer. Become an architect. If you are a teacher, become a headmaster. Become a principal. I know of a small example of a very small Telugu Pandit of a small village school becoming the principal of the St. Venkateshwara University College. He had also the opportunity of merit of seniority of becoming the vice chancellor of St. Venkateshwara also, but fate did not help him. This reservation policy came against him and he could not. What my point is here, we have got to improve our capabilities, capacities, intelligence, not only for the sake of our own selves, but for the sake of society at large. Aromatic plants, seldom bestow their sweet fragrance as they grow, but trodden and crushed to the ground. It must be trodden and crushed. You must go through the rigors of student life. The brightest students, the greatest scientists, the greatest statesmen, the greatest scholars have not become so great over a night, over a prize winning lottery, over some fluke or over some crook, but by hard work. Out of 24 hours, 20 hours, 18 hours, 19 hours, sometimes Allah, it was said that he went on touring the country only 24 hours one day. The next day dawned, he could not sleep even for half an hour. So hard work is the price of all success. No man has become great by merely luck or fluke. So this is aromatic plants, when they are crushed to the ground, diffuse their balmy sweet surround. Now you are diffusing your balmy sweet. All small boys and girls whom you were beating, whom you were scolding, whom you were... Jnanam, ajnanam, chikati, andhakara chikati. జ్ఞానం అజ్ఞానం ఆ జ్ఞానాన్ని ఏమిటి చెప్పారంటే వెలుగుగా చెప్పారు, అజ్ఞానాన్ని అంధకారంగా చెప్పారు. అజ్ఞానం అంధకారం, అంధకారం అయితే ఎంత ఉందో ఆ అంధకారాన్ని ఆలుముకొని దాన్ని తెలుసుకోలేక చనిపోయే వాళ్ళు ఎంతోమంది. మరి ఆ జ్ఞానము ఎంతో వెలుగు దాన్ని సంపాదించాలని చాలా కష్టం, ఒక రోజులో జ్ఞానాన్ని సంపాదించాలి. కాబట్టి ఈ జ్ఞానాన్ని సంపాదించాలంటే నీ జీవితం అంతా ప్రయాసపడినా కానీ సంపాదించలేవు. ఈ యొక్క వెలుతురు ఎంత ఉంది దీన్ని చూడాలి అనుకుంటే నీవు దీన్ని కోల్చలేవు. ఇది కొన్ని కొన్ని సంవత్సరాలు ట్రిలియన్స్ ఆఫ్ ఇయర్స్ ఆ యొక్క స్టార్ యొక్క వెలుతురు మనకు రావాలంటే కొన్ని కోట్ల సంవత్సరాలు పడుతుంది. ఒక సూర్యుని యొక్క ఒక నక్షత్రం యొక్క వెలుతురు మనకు రావాలంటే అది నాటికి భూమి మీదకి రాలేదంట. ఎంత కాలమైందో పుట్టి
ఆయొక్క వెలుతురు రానిలేదు. కాబట్టి దీన్ని ఇమాజిన్ చేయలేము మనం, మన చేతి కాదు. ప్రియులారా, మీరు దేవుని యొక్క జ్ఞానాన్ని సంపాదించాలంటే సంపాదించి చాలా కష్టం. నేను మీకు ఒక చిన్న మాట చెప్తాను. ఏంటంటే, మా మనుషుడు అనగా ఇక్కడ ఏమయ్యాడు, ఏమని రాయబడిందంటే, అభ్యాసం చేస్తే సాధువు ద్వారా అజ్ఞానం సంపాదించేవాళ్ళు. శరీరమిదం జ్ఞానం అనేది, ఈ యొక్క జ్ఞానము అమితమైన అలుపోయినటువంటిది అయి ఉంటుంది. కాబట్టి దీన్ని సంపాదించాలంటే ప్రియులారా, మీరు సంపాదించేది చాలా కష్టం. కాబట్టి మీరు ఈవేళ మాకు కొంచెం సమయం ఇచ్చారు, ఆ సమయాన్ని వాడుకొని కొంచెం చెప్పాలని అనుకుంటున్నాము. అయితే ఎక్కువ చెప్పి మిమ్మల్ని విసిగించాలని మా కష్టం. శరీరం మిదం శరీరం జ్ఞానం. కాబట్టి శరీరం చాలా అది కుచితమైంది. ఆ కుచితమైన దానిని పెట్టుకొని పెద్ద జ్ఞానాన్ని సంపాదించుకోలేవు కాబట్టి అది సాధ్యం కాదు. కాబట్టి ఉన్న దాంట్లో జ్ఞానం సంపాదించి పండితులు కావాలని మీ యొక్క జీవితం బాగుపడాలని చెప్పి ఆశిస్తూ మిమ్మల్ని కోరుకుంటున్నాను. చాలు. To speak a few words on this occasion. I am not any philosopher, because all these language teachers are very good in philosophy. I am a science and math teacher who speak just facts and what figures. Only facts are there, no figures are there now. Facts is on Paragraph. No, it is my nature, please. To talk about the facts. So, it's a very happy thing that in our school, this function of just respecting and honoring the old teachers, you are struggling and getting the addresses of all the teachers and honoring to the maximum extent now. Of course, I don't know why slowly the strength of the old teachers are becoming less in number. I expected some more teachers who are very regularly attending these functions. Of course, your problem is there. Some people are here, some people are busy in their jobs or not. But still new people are trying to come and attend the program. And especially many girls have come in this program. In previous programs only, hardly one I have seen somewhere. So it is a very good thing. Not that why I am happy about this program, not that you people just call us, give some charl and everything. It is not a big thing. And it is the occasion to see you all. Since morning, whether you believe me or not, whomever I am seeing, I am not seeing like you now. I am just going back to my old time, stem, vara, all this one. Can't wait. So whenever I am seeing your faces, I still remember the same young people, same Mongilal, Vara, all these fellows. And I don't know how these two people have become substitute to Adnan Sami. And Adnan Sami has become very small in size, and these fellows are competing Adnan Sami and getting that idea of Adnan Sami now. So better you fellows also must try to less your weight. So whatever we have done, and especially you will not get this kind of knowledge, not in the case of education. See, the dynamic personality, what we are just developing here in railway school, we get all types of fellows. Some business people, some Karnataka people, some Malayali people, Bengalis and all wonderful fellows gather here. And they will be just interacting very nicely. That's why many of our students will be very dynamic, and they have gone to the very maximum high level also. And soon after, just I have come here, I have seen all your faces, but some faces still I am trying to recollecting now. I don't know who are those fellows, how they have now. Soon after coming, I saw Raghava's wife here. After seeing her, I thought, who is this girl? I never saw such face so far. Then afterwards, one girl was sitting there. Then he told me she is my family, sir. I thought she is also one of them. Of course, you get your families also next time. Last time, one batch, they brought their families to the magazine. And they don't bring unnecessary families, please. So let us hope that you will be just
celebrating this kind of functions, and I pray God for the prosperity and peaceful and happiness during your future life. You also pray for us. The prayer of the children will be accepted very easily by the God, because not by the elders. If the small children pray, it will be accepted very well. So with this, I want to take my seat now. Thank you very much for this program. I now request Sri D. Srinivas Acharya garu to speak a few words on this occasion. वाणिकि पंकजात भव वाणिकि शोभलगुच्चुराणिकि वीनियमेट्ल वै श्रुतुल वेडुकमीर गगुच्चु देविकि वेणिय यामुनाकृति निव्रेल गबल चडुवाद तत्परं वाणियुगं बुजेच्चिनुति पारणशेषद कार्य सिद्धि गई నేను ఈరోజు ఇక్కడ కలుసుకోవడం అనేది మీ అందరినీ చాలా అద్భుతమైన విషయంగా భావిస్తుంది. లాట్ ఆఫ్ ఎకాస్టిసిటీ ఎకాస్టి అండ్ ఫిల్డ్ విత్ జాయ్ ఐఎమ్ జాయినింగ్ యు ఆల్. వేదిక మీద కూర్చున్నటువంటి పెద్దలందరికీ కూడా నమోవాకాలు తెలియజేస్తూ మీ అందరికీ కూడా నా తరఫు నుంచి ఆయుర్ ఆరోగ్య ఐశ్వర్యాలు కలగాలని ఆశీర్వాదం తెలియజేస్తూ, మైక్ లేదు కాబట్టి మిమ్మల్ని ఎక్కువగా ఇబ్బంది పెట్టకుండా వెనక వాళ్ళకి వినబడుతుందో లేదో తెలియదు, వీలైనంత గట్టిగా మాట్లాడటానికి ప్రయత్నం చేస్తున్నాను. వయస్సు కూడా మారుతుంది కాబట్టి మేము కూడా అంత గట్టిగా అరిచే ఓపిక తగ్గిపోయింది ఇప్పుడు. ఏమైనప్పటికీ ఒక విషయం మీకు తెలిసిందే, తెలియని విషయం ఏం కాదు, పెద్దలంతా ప్రస్తావించిందే. మీకు తల్లిదండ్రుల నుంచి ఆస్తి రావచ్చు, శారీరక గుణాలు రావచ్చు, దాన్ని ఈజీగా ట్రాన్స్ఫర్ చేయొచ్చు, కానీ విద్య ట్రాన్స్ఫర్ చేయడానికి వీలుగా రిసీవ్ చేసుకునేవాడు కూడా రిసీవ్ చేసుకోగలిగారు. మా గొప్పతనం ఏమీ లేదు, మీరు రిసీవ్ చేసుకుని మేము ఇచ్చిన దాంట్లో కొంతన్నా రిసీవ్ చేసుకుంటే అది మీ గొప్పతనం. విద్య వాణి అంటే సరస్వతి ప్రసాదం ఏదైనప్పటికీ అది మీ శక్తి కొద్దీ మీరు మా దగ్గర నుంచి ఏమైనా మేము ఇవ్వగలిగింది ఉంటే అది స్వీకరించి ఇంత గొప్పవాళ్ళు అయ్యారు. ఈరోజు దేశ దేశాల్లో ఉండేవాళ్ళు, రకరకాల జీవిత శ్రేణుల నుంచి వచ్చినటువంటి వాళ్ళు ఇక్కడ మనకు కనిపిస్తున్నారు. నిజంగా ఇది మహదానందదాయకమైనటువంటి విషయం. ఇక్కడికి రాగానే సరస్వతి ఫోటో ఎదురుకుండా కనిపించింది నాకు. స్కూల్ ముందు మా మసూహంగావ్ గారు సరస్వతి ఫోటో పెట్టించారు, ఎదురు లేదు. అది చూడంగానే నాకేమనిపించింది, ఆ వాణి ప్రసాదం వలన మాత్రమే మేమంతా ఇక్కడ కలుసుకోగలుగుతాం ఈ రోజున. మేము మీకేం ఆస్తి ఇవ్వలేదు, మీకు ఇంకా ఇతరత్ర ఏమీ ఇచ్చింది ఏమీ లేదు. కేవలం వాక్కు ద్వారా మీకు మేము ఏమైనా చేయగలిగినది ఏమైనా ఉంటే చేశామో లేదో కూడా, సంతృప్తికరంగా మా కర్తవ్యాన్ని నిర్వహించామో లేదో కూడా చెప్పడం కష్టం. ఎందుకనంటే విద్య అనంతం, తెలిసింది చాలా తక్కువ. సముద్రంలో ఒక నీటి బోట్ అంతా కూడా మాకు తెలియదు. తెలిసిన దాన్ని మీకు ఎంతవరకు మేము అందించగలిగాం అది నేను ఇంత చెప్పలేను. మీరు నిర్ణయించాలి, ఇంకా తరువాత రకరకాల బ్యాచెస్ వాళ్ళు నిర్ణయించాలి. 1865 సంవత్సరంలో ప్రారంభించబడినటువంటి ఈ పాఠశాల ఇంకొక 8 సంవత్సరాల్లో 150 సంవత్సరాలు నిండుతున్నాయి. అయితే ఈ 2015 నాటికి ఈ పాఠశాల ఉంటుందో లేదో అనుమానంగా ఉంది. ఈ పాఠశాలే కాదు, ఏ రైల్వే పాఠశాల అయినా ఉంటుందా లేదా అనేది ఒక పెద్ద క్వశ్చన్ మార్క్ దాని మీద ఇప్పుడు ఉంది. ఎందుకనంటే దేశంలో విద్యాభివృద్ధి చెందాలి, నిరక్షరాస్యత నిర్మూలించబడాలి అని కోరుకుంటున్నారు అందరూ, ప్రపంచం అంతా అదే కోరుతోంది. కానీ మన రైల్వే డిపార్ట్మెంట్ మాత్రం స్కూళ్ళు మూసేసి విద్యాభివృద్ధి చేయడానికి కోరుకుంది. అది ఎలా సాధ్యమో నాకైతే అర్థం కాలేదు ఇంతవరకు. నాది చాలా చిన్న బుర, అర్థం కావట్లేదు. స్కూల్ ఒకటొకటే మూసేస్తూ పోతూ ఉన్నా. దీనివలన పాత విద్యార్థులు చాలా కష్టాలు పడుతున్నారు. మీలాంటి విద్యార్థులు ఎప్పుడైనా ఒక సర్టిఫికేట్ కోసం వస్తే పాకాలలో స్కూల్ మూసేశారు, ఆ సర్టిఫికేట్ ఇతర కావాలంటే, స్టడీ సెట్ కూడా కావాలంటే ఎక్కడికి రావాలి, ఎక్కడికి రావాలో వాళ్ళకి తెలియదు. అక్కడ సమాధానం చెప్పేవాళ్ళు ఎవరు ఉండరు, ఆ స్కూల్ ఉండదు.
ఇటువంటి విపత్కరమైన పరిస్థితి ముందు కాలంలో రాబోతోంది, దాపురించబోతోంది. దానికోసమని దాన్ని నివారించేందుకు మీ వంతుగా మీరేమైనా చేయగలరేమో ఆలోచించండి. అది ఒక ప్రశ్న మీ ముందు. అందరూ మీకు ఉపదేశాలు ఇస్తే నేను మీ ముందు ప్రశ్నలు పెడుతున్నాను. ఇంత కష్టపడ్డాం మేము ఒక చోట చేరుకోవడానికి అని మీరు ఒక అభిప్రాయాన్ని వ్యక్తం చేశారు. టెక్నాలజీ ఇంత డెవలప్ అయినటువంటి ఈ కాలంలో అంత కష్టపడాల్సిన అవసరం లేదు. ఒక వెబ్సైట్ ఓపెన్ చేస్తే అందరూ ఒక చోట చేరడానికి అవకాశం ఉందేమో అది కూడా ఆలోచించి. అది కూడా ఒక ప్రశ్నే. తర్వాతన నేను ఇక్కడ చాలాసార్లు పెరటి తీసుకున్నాను. ఎన్సీసీ ఆఫీసర్గా ఉన్నప్పుడు ఎక్కడ ఒక మొక్క ఉంటే మేము ఊరుకునేవాళ్ళం కాదు. మీరు కూడా పీకే ఉంటారు ఈ చెత్త అంతా. నేను కోప్పడి ఉంటాను, తిట్టుకోకుండా ఉండుండరు, లోపల తిట్టుకుని ఉండొచ్చు. కానీ ఈరోజు ఇంత షాపీగా ఇక్కడ కనిపిస్తూ ఉంటే కొద్దిగా విచారంగానే ఉంది నాకు కూడా. ఈ గ్రౌండ్ పూర్తిగా ఉపయోగించబడుతూ ఉండేది ఈ రోజున. దాన్ని వీలైనంతగా ఈ పాఠశాల మేనేజ్మెంట్ కానీ ఇతరత్ర ఇక్కడ మూడు ఇన్స్టిట్యూషన్స్ ఉన్నాయి. ఈ మూడు ఇన్స్టిట్యూషన్స్ హెడ్స్ కానీ స్టాఫ్ కానీ కొంచెం శ్రద్ధ తీసుకుంటే బాగుంటుంది. అయ్యా క్షమించాలి, ఇక్కడ పనిచేస్తున్నటువంటి వాడు కోపం కలిగిస్తే క్షమించాలి. అయితే ఇక్కడ ఈ కాలేజ్ మా కళ్ళ ముందు వచ్చింది. కాలేజ్ స్టార్ట్ చేయాలన్నటువంటి లెటర్ నేనే టైప్ చేశాను మొట్టమొదటిసారిగా. నాకు గుర్తుంది బాగా, భగవంతరావు గారు అప్పుడు ఇన్ఛార్జిగా మూడు ఇన్స్టిట్యూషన్ ఈ రెండు ఇన్స్టిట్యూషన్స్కి ఉన్నప్పుడు ఇక్కడ ఎట్టయినా కాలేజ్ ప్రారంభించాలనే ప్రయత్నం చేసిన వాళ్ళల్లో భగవంతరావు గారు, ఆయనకి నేను కూడా కొంత సహకారం అందించడం మూలకంగా ఈ రోజున కాలేజీ ఇక్కడ వచ్చింది. ఇక్కడ అందరూ కూడా ప్రతి ఒక్కరూ కృషి చేశారు, ప్రతి ఒక్కరూ సహాయపడ్డారు. అఫీషియల్స్ సహాయపడ్డారు, పేరెంట్స్ సహాయపడ్డారు, ఇక్కడ ఉండే పాత విద్యార్థులు సహాయపడ్డారు, మేనేజ్మెంట్ సహాయపడింది ఇక్కడ కాలేజీ. ఇంకా కొత్త బిల్డింగ్లు ఒక నుంచి కడుతున్నారు, చిగురాకులు వస్తూనే ఉన్నాయి, కానీ వేళ్ళు నరుకుతున్నాయి. ఇది ఏమి పద్ధతో తెలియదు. అయితే ఒక విద్యాలయానికి అనుబంధంగా మనం ఈ సంస్థని ఈ అల్యూమినియం ఏర్పాటు చేసుకొని ఈరోజు ఇక్కడ సమావేశమయ్యాం. అంటే ఈ విద్యాలయం 10 కాలాల పాటు పచ్చగా ఉంటేనే మరి కొంతకాలం ఇటువంటి సమావేశాలు జరిగే అవకాశం ఉంది, మనం ఇక్కడ కలుసుకునే అవకాశం ఉంది. కాబట్టి ఈ విద్యాలయాల యొక్క, ఈ రైల్వే విద్యాలయాల యొక్క అభివృద్ధి గురించి ఆలోచించండి. అలాగే మీ మీద చదువుకుని వెళ్ళిపోతే చాలా బాధ్యత పడింది. ఈ విద్యాలయానికి ఏం చేయగలం అనేది మీరంతా ఆలోచించండి. ఈ ఊరికి ఏం చేయగలమని ఆలోచించండి. ఈ ఊర్లో మనం చాలా కాలం గడిపాం. నేను కూడా 5 సంవత్సరాలు ఈ ఊర్లో గడిపాను. ఈ ఊరికి ఏం సేవ చేయగలం, ఏ విధంగా సేవ చేయగలం, ఇక్కడ మన బాల్యానికి చిర. రెస్పెక్టెడ్ డిగ్నిటరీస్ అండ్ ది డయాస్ అండ్ మై పెట్ స్టూడెంట్స్, అట్ ది ఔట్సెట్ I am congratulating you all for having organizing this reunion function. So here all eminent speakers are there. To speak before them, I am feeling I am nothing before them. Dharma Rao Gani, Lakshmanan Gani, Pagirappu Garu Gani, Mark Sir Gani, Rajit Sir Gani, డి శ్రీనివాస్ సార్, వారు మాట్లాడిన తర్వాత మాట్లాడాలంటే కాస్త భయం. నేను 2 మినిట్స్ మాట్లాడతామని 200 మినిట్స్ మాట్లాడతాం. మేము 5 మినిట్స్ మాట్లాడతామని చెప్పేసి రాజకీయ మాట్లాడగలం. ఇక మ్యాథమెటికల్ గా చెప్పాలంటే టౌన్ నేను టౌన్ లో లేను. నేను టౌన్ లో లేను. So, we have to speak about 1 or 2. Today is World's AIDS Day. Don't think I am wishing you a happy AIDS Day. You love AIDS patients, but hate AIDS. This is my advice. Today we are having 2 burning problems. That is AIDS and terrorism. I request you all to create awareness among the public. To avoid these problems, by explaining what to do and what not to do for these 2. Yes. Today, students, not conscious,
ఇప్పుడు కనిపిస్తే అందుకుంటాము. సరే సార్, అప్పుడు స్టూడెంట్స్ కి ఇప్పుడు స్టూడెంట్స్ కి ఏం సార్ మీరు హ్యాండ్ అవుట్ చేసిన డిఫరెన్స్? సార్ ఇక డిఫరెన్స్ ఏంటంటే మీరు 3 అవర్స్ నుంచి ఇంతవరకు మీరు కూర్చోగలిగారు, ఇప్పుడు స్టూడెంట్స్ అయితే ఈ దానికి క్లాస్ పెట్టేసి మమ్మల్ని అందరినీ కింద దింపేసేవారు. స్పీచ్ అయిన తర్వాత మీరు క్లాస్ పెడతారు, ఇప్పుడు స్టూడెంట్స్ స్పీచ్ స్టార్ట్ కాకముందే క్లాస్ పెడతారు. మీ జనరేషన్ మ్యారేజ్ అయిన తర్వాత విడాకు ఇవ్వదలిస్తే మీ జనరేషన్ పెళ్లికి ముందే విడాకు ఇస్తున్నారు. సో యూ ఆల్రెడీ ది డెలీషియస్ ఫుడ్ ఐటమ్స్ ఆర్ కమ్ ఆల్రెడీ. Some of our teachers are sugar patients and some of our teachers also again they have attended their duties by 2 o'clock. So this I am concluding my speech. Thank you from the heart. Madam Nurjahan garu to speak a few words on this occasion. ఈరోజు మీరందరూ పాఠ స్టూడెంట్స్ అయినప్పుడు అందరూ మమ్మల్ని గుర్తు పెట్టుకుని ఇక్కడ వచ్చి ఈ విధంగా పార్టీ అరేంజ్ చేసినందుకు సన్మానం అరేంజ్ చేసినందుకు మాకు చాలా హ్యాపీగా ఫీల్ అవుతుంది. కానీ నాకు నేను 82లో వచ్చాను, మీలో కొంతమంది మాత్రమే నాకు తెలుసు శ్రీధర్ గంగాధర్ అండ్ భాష. సో కానీ మీరు ఈ కబీర్దాస్ ఒక దోహ చెప్పినాడు, గురు గోవింద్ ఖరే కాకి లాగుంపాయి బలిహారి గురు ఆపునే గోవింద్ బతాయి. అంటే అర్థం ఏమి, నేను గురువుకే ఫస్ట్ నమస్కారం చేస్తాను. గురువు దేవుడు ఇద్దరు నా ముందు నిలబడ్డారు, కానీ నేను ఎవరిని నమస్కారం చేయాలని అనుకుంటే నాకేమో గురువుకే నమస్కారం చేయాలని అనిపిస్తుంది. ఎందుకంటే గురువే నాకు దేవుడేమి దైవమేమి అని చూపించినారు కాబట్టి నేను ఫస్ట్ గురువుకే ఇంపార్టెన్స్ ఇచ్చి గురువుకే నమస్కరిస్తాను అని చెప్పినాడు కబీర్దాస్. ఆ మాటల్ని మీరు ఈరోజు సత్యమని చేసి చూపించినట్టు అనిపిస్తున్నది, మాకు చాలా హ్యాపీగా ఉన్నది. దీనికోసము మీరు ఇచ్చిన మెమెంటోస్కి మీరు ఇచ్చిన గౌరవానికి చాలా థ్యాంక్స్. Before we go to the next speaker, I request...